지금까지 우리가 참 많은 걸 했어요 그래서 정상인데 뒤에 수업들 나가기 전에 제가 좀 너무 사소한데 또 모르면 너무 불편한 것들이 있거든요 그런 것들이 조금 짚어드리고 이제 또 다음 여행을 할 수 있도록 해 드릴 겁니다 우선 지금까지 우리가 버전을 만들 때 어떻게 했는지 한번 살펴볼까요 자, 여기에 3을 추가하고요 Ctrl-Alphabet x y enter git add hello1.txt 그리고 git commit-m3 이런 식으로 했단 말이에요 할 때마다 add를 했단 말이죠 그 전에 근데 add를 할 때 여러분이 파일명을 직접 지정해도 되지만 자, Ctrl-X y 그 다음에 git add 하고 점을 찍으면 현재 디렉토리 밑에 있는 모든 파일을 add 한다 라는 뜻이에요 또는 만약에 뭐 bin이라는 디렉토리가 있다 src라는 디렉토리가 있다 그럼 src라고 쓰면 그 디렉토리 밑에 있는 모든 파일을 add 시켜줍니다 즉, add를 여러분이 꼭 파일명 하나하나를 지정할 필요는 없다는 얘기예요 자, 그리고 또 하나 git add를 하지 않고 git commit할 때 minus a 뭐의 약자일 것 같아요 add의 약자예요 m 이렇게 해주면 여러분이 이제 add하고 commit하는 것까지 한 번에 되는 거예요 제가 여기서 4라고 하고 enter 치면 보시는 것처럼 commit이 됩니다 즉, add를 한 번에 하는 거예요 근데 한 가지 주의하셔야 될 것은 제가 여기다 파일 하나 추가해 볼게요 touch 그 다음에 hello2.txt 자, 이 파일은 지금 새롭게 추가된 파일이죠 즉, untracked 상태입니다 근데 untracked 상태인 파일이 있는 상태에서 commit-am 이렇게 하면 보시는 것처럼 이 파일이 untracked 상태이기 때문에 이 친구는 add가 자동으로 되지 않아요 즉, git는 minus a가 최초 한 번은 add가 되어서 tracked 상태가 돼야지만 그 파일을 자동으로 추가해 줍니다 바로 이걸 통해서 우리가 추적하고 싶지 않은 파일이 실수로 추적되는 실수를 사고를 방지할 수 있다라는 겁니다 minus a는 그렇게 동작한다는 것도 기억해 두시고요 자, 그리고 지금까지 우리가 commit을 할 때 마이너스 m 옵션을 썼거든요 자, 일단 add를 할게요 hello2.txt git commit-m을 썼는데 이 마이너스 m 옵션은 커맨드 라인에서 직접 commit 메시지를 적을 때 쓰는 거예요 이런 식으로 자, 그런데 여러분이 마이너스 m을 없애고 엔터치지 마시고 엔터를 치면 어떻게 되냐면 기본 에디터가 뜹니다 저는 지금 나노를 설정해 놨거든요 그럼 여기서 여러분이 message for this work is message for 이런 식으로 여러 줄을 좀 더 편리하게 작성할 수 있어요 commit 메시지를 그리고 여기서 ctrl x 저장할 거니까 y 그리고 엔터를 치면 commit이 만들어집니다 한번 볼까요? 보시는 것처럼 이렇게 여러 줄의 commit 메시지를 만들 수 있었어요 자, 그렇기 때문에 여러분이 git commit 이것도 사실 자주 사용될 명령이에요 이걸 하게 되면 여러분이 뜨는 에디터가 자기가 모르는 에디터나 자기가 좋아하지 않는 에디터가 뜰 수도 있단 말이죠 그런 경우 어떻게 해야 되냐 기본 에디터를 바꾸시면 돼요 git change git default text editor 이렇게 검색해 보면 이렇게 나오죠 근데 우리 지금까지 배운 게 그... 뭐죠? 나노였으니까 여기 있는 거 그대로 카피해서 자, 직접 타이핑하세요 git의 설정을 바꾸는 거예요 글로벌은 현재 저장소가 아니라 이 컴퓨터 전체에 우리가 로그인한 사용자 전체에 설정을 바꾸겠다 그리고 에디터를 바꾸겠다 그리고 빔이라고 되어 있는 부분에 여러분이 나노 이렇게 적어주시면 나노 에디터가 될 거고요 또는 여러분이 실행하고 싶은 에디터의 경로를 적어주시면 됩니다 이것도 마찬가지로 여러분이 검색해 보시면 여러 가지 방법들이 나와 있을 거예요 자, 이렇게 해서 여러분들이 모르면 불편한 몇 가지 기술들을 제가 좀 소개해 드렸습니다 Wall your My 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 Because